ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు, ఏం చేస్తున్నారు? కామెంట్ సెక్షన్లో నాతో షేర్ చేసుకోవడం అస్సలు మర్చిపోద్దు. చాలా రోజులు అయింది కదా మనం కిచెన్లో ఒక గ్యాడ్జెట్ని రివ్యూ చేసి నేను మీతో షేర్ చేసుకుని, ఈరోజు నేను మీకు చూపించబోతున్నాను అగారో మల్టీ కుక్ కెటల్ విత్ స్టీమర్ అనమాట. చాలా చాలా బాగుంది. ఇది 1.2 లీటర్స్ డబల్ లేయర్ బాడీ ఉంటుంది. చూడ్డానికి కూడా చాలా బ్యూటిఫుల్ కలర్ ఉంది. ఇది ఒకటి మస్ట్ హ్యావ్ ఇన్ యువర్ కిచెన్ అండి. ఇది మా ఇంటికి వచ్చి అరౌండ్ 15 రోజులైంది. ఎవ్రీ డే నేను యూస్ చేస్తున్నాను. నీళ్ళు వేడి చేసుకోవడానికి, పొటాటోస్ బాయిల్ చేయడానికి, టమాటోస్ ఏమైనా స్టీమ్ చేయాలన్నా, లేదంటే పిల్లలకి వెజిటేబుల్స్ ఏమైనా స్టీమ్ చేయాలన్నా. మై గాడ్, ఎంత వర్సటైల్ అండి, ఎంత ఈజీ టు యూజ్ అంటే మరి నేను మీకు సూపర్గా అనిపించింది నాకు. అండ్ ఇది వచ్చేసి కింద బాటమ్ వస్తుంది. నార్మల్ కెటల్స్ ఎలా వస్తాయో అలాగా లోపల మార్క్ ఉంటుంది అనమాట, మినిమం మ్యాక్సిమం అని చెప్పి. ఇది ఏంటంటే మనకి వంట చాలా చాలా స్పీడ్గా అయిపోతుంది అనమాట. అండ్ మీ ఇంట్లో కనుక చిన్నపిల్లలు ఉంటే ఇది మస్ట్ హ్యావ్. మీరు ఎక్కడికైనా ఊరు వెళ్ళినప్పుడు దీన్ని ఒక్కదాన్ని మీ బ్యాగ్లో వేసుకుని పట్టుకుని వెళ్ళంటే అక్కడ కిచిడి చేసుకోవచ్చు, వేడి నీళ్ళు చేసుకోవచ్చు, తర్వాత కొద్దిగా అన్నం వండొచ్చు, ఉప్మా చేయొచ్చు. మన పిల్లలకి మెయిన్లీ చిన్నపిల్లలు లైక్ సంవత్సరంన్నర ఉన్నప్పుడు మమ్మీలు చాలా పాలు వేడి చేసుకోవచ్చు. ఇలా అన్నిటికీ మనం దీన్ని యూజ్ చేయొచ్చు. మీ ఇంట్లో కనుక న్యూ బార్న్ ఉంటే మాత్రం ఇది మస్ట్ హ్యావ్ అనమాట. లేదు బ్యాచులర్స్ లేదా హాస్టల్లో ఉండే వాళ్ళు, సింగిల్ వాళ్ళు, అందరి ఇంట్లో తప్పకుండా ఉండాలి. వీళ్ళకైతే ఇంకా ఎక్కువ యూజ్ అవుతుంది అనమాట. మనం పాలు వేడి చేసుకోవడానికి, కాఫీలు టీలు చేసుకోవడానికి, తర్వాత వచ్చేసి మ్యాగీ చేసుకోవడానికి, కిచిడి చేసుకోవడానికి, తక్కువ క్వాంటిటీలో చేసుకోవడానికి ఇది సూపర్. చాలా చాలా క్విక్గా కూడా అయిపోతుంది. మనకి ఇందులోనే వచ్చేసి కింద టూ స్పీడ్ లెవెల్స్ ఉంటాయి అన్నమాట. ఒకటి మినిమం ఆఫ్ బటన్, ఒకటి 1, 2 అని ఉంటుంది. ఆఫ్ అంటే ఆఫ్ వస్తుంది. ఇక్కడ 1లో పెట్టినప్పుడు అక్కడ ఒక బ్లూ లైట్ వెలుగుతుంది, 2లో పెట్టినప్పుడు మళ్ళీ బ్లింక్ అయ్యి వెలుగుతుంది అనమాట. పాలు ఇవన్నీ అయితే సూపర్ ఫాస్ట్గా వేడెక్కిపోతాయండి. సో మన వర్క్ అన్నది చాలా చాలా ఈజీ చేసేస్తుంది అనమాట. టెంపర్డ్ గ్లాస్ ఉంటుంది మీద లిడ్కి. సో చాలా చాలా మంచిది, సేఫ్. వైడ్ మౌత్ ఉండడం వల్ల మీరు మ్యాగీ, ఉప్మా ఇవన్నీ చేసుకున్నప్పుడు స్పాచులతో కలుపుకోవడానికి అన్నిటికీ సూపర్ కంఫర్టబుల్ ఉంటుంది అనమాట. నేను ఇక్కడ మీకు పాలు వేడి చేసి చూపిస్తున్నాను. చాలా క్విక్గా అయిపోద్ది. దీన్ని క్లీన్ చేసుకోవడం కూడా చాలా ఈజీ. మీరు జస్ట్ మీ దాని మీద పెట్టి కొద్దిగా వాటర్ వేసి మీరు ఒక సిలికాన్ దాంతో కానీ లేదా వుడెన్ దాంతో కానీ కొంచెం స్క్రేప్ చేశారనమాట, అంతే. అంత ఈజీ. కింద చిన్న మిషన్ ఉంటుంది కదా, దానికి వాటర్ తగలకుండా చూసుకోండి. ఎందుకంటే ఎలక్ట్రిక్ ఎంతైనా కొద్దిగా జాగ్రత్తగానే ఉండాలి కదా. నాట్ లైక్ సామాన్లు తోమడానికి పడేద్దాం అన్నట్టు కాకుండా కొద్దిగా కేర్ తీసుకుని మనం వాష్ చేసుకుంటే ఇవన్నీ చాలా సంవత్సరాలు నీట్గా వస్తాయి అన్నమాట. చాలా అంటే చాలా నచ్చింది. ఇది వచ్చినప్పటి నుంచి నేను ఇందులో మొక్కజొన్న పత్తులు ఉడకబెట్టాను, స్వీట్ పొటాటో స్టీమ్ చేశాను. దాని తర్వాత ఇంకొకటి కాదు, అన్నిటికీ ఇదే. అండ్ ఇప్పుడు వచ్చేసి నేను మీకు ఎగ్స్ బాయిల్ చేసి చూపిస్తాను. ఈ ఎగ్ బాయిలర్ కూడా వస్తుంది దీంతో పాటు. అండ్ ఒక చిన్న ఏంటంటారు స్టాండ్ లాంటిది కూడా వస్తుంది. దాని మీద మీరు కేక్స్ ఇలాంటివి ఏమైనా చేసుకోవాలంటే అలా కూడా చేసుకోవచ్చు. ఒక్కసారి మీరు 6 ఎగ్స్ అనేవి బాయిల్ చేసుకోవచ్చు అనమాట. 13 to 14 మినిట్స్ పెట్టుకుంటారంటే హార్డ్ బాయిల్డ్ ఎగ్ వస్తుంది. 10 మినిట్స్ పెట్టుకున్నారంటే సాఫ్ట్ బాయిల్డ్ ఎగ్ వస్తుంది. లైక్ మీరు ఎలా కాలో అలా వచ్చుకోండి. కానీ ఒకటి గుర్తుపెట్టుకోండి, వాటర్ క్వాంటిటీ అన్నది ఎప్పుడు ఉండేటట్టు చూసుకోండి. వాటర్ ఎంటీ అయిపోకూడదు అనమాట. అప్పుడు ఆటోగా ఆఫ్ అయిపోతుంది అనుకోండి, బట్ స్టిల్ వాటర్ అయిపోతే అది మంచిది కాదనమాట. అండ్ మనకి ఆల్మోస్ట్ 10 మినిట్స్ పెట్టాను. అండ్ దీస్ ఆర్ లైక్ నాట్ వెరీ హార్డ్ బాయిల్డ్, మినీ కొంచెం హార్డ్ బాయిల్డ్ అనమాట. జస్ట్ ఈ ఎగ్స్ని తీసుకుని కోల్డ్ వాటర్లో వేసి నేను మీకు ఓపెన్ చేసి చూపిస్తాను. చూడండి ఎంత బాగా వచ్చాయో. నాకు ఇది చాలా అంటే చాలా నచ్చింది. అండ్ గ్లాస్, టెంపర్ గ్లాస్కి ఆ హ్యాండిల్ ఏదైతే ఉందో దానివల్ల ఏంటంటే మనకి బాగా కనిపిస్తుంది అనమాట. ఎగ్ కర్రీ ఏమైనా చేసుకుంటున్నారు, ఎగ్ శాండ్విచ్ ఏమైనా చేసుకుంటున్నా అంటే మార్నింగ్ ఫటాక్మని ఇందులోనే ఒక 6 ఎగ్లు పెట్టామంటే ఫటాఫట్ అయిపోతుంది మన వంట అన్నది. అండ్ కుషాల్ వచ్చాడు, ఎందుకంటే వాడి ఎగ్స్ ఇలా చేస్తాడని. ఇది కూడా నేను ఐకియాలో తీసుకున్నాను. ఈ ఎగ్ ఏంటంటే మనం శాండ్విచెస్ ఇవి చేసుకున్నప్పుడు ఎగ్ అనేది చాలా లేయర్స్గా కట్ అవుతుంది అనమాట. ఇంకా స్పీడ్గా చేస్తే ఇంకా బాగా వస్తుంది. సో చాలా బాగా అనిపిస్తుంది. పిల్లలు చాలా ఇష్టంగా తింటారు అలా కట్ చేసి ఇచ్చామంటే. లైట్గా మనం కొద్దిగా సాల్ట్ అండ్ కొద్దిగా రెడ్ చిల్లీ పౌడర్ కానీ ఏవైనా మనము ఇందులో వేసచ్చు. దీంతోపాటు వచ్చే అటాచ్మెంట్స్ ఏంటంటే స్టెయిన్లెస్ స్టీల్ స్టీమింగ్ పాట్ ఒకటి, ఆ పెద్దది. స్టెయిన్లెస్ స్టీల్ గ్రిల్ ర్యాక్ ఒకటి వస్తుందండి. అదేంటి అంటే మనం ఇంకేమైనా పెట్టుకోవడానికి లైక్ కేక్ ఏమైనా చేయాలి అంటే డైరెక్ట్గా కాకుండా స్టాండ్ మీద పెట్టి, నేను మీకు వీడియో స్టార్టింగ్లో చూపించాను. ఎగ్ బాయిలింగ్ ర్యాక్ ఒకటి, ప్లాస్టిక్ బౌల్ ఒకటి,
360 degrees పవర్ బేస్ అనమాట. అంటే దేని మీద మనం ఈ కెటల్ పెడుతున్నామో అది. అండ్ బ్యాచిలర్స్ ఒక్కలే ఎక్కడికి వెళ్ళినప్పుడు అని మనం మాట్లాడుకున్నామంటే గ్యారెంటీగా ఒక మ్యాగీ రెసిపీతో బందాయి. అండ్ ఫస్ట్ మనం కొద్దిగా ఇందులో ఆయిల్ యాడ్ చేసేసుకుంటాం. దాని తర్వాత దీంట్లోని కొద్దిగా పచ్చిమిరపకాయలు, ఆనియన్స్ యాడ్ చేసుకుంటాం. మ్యాగీ అనేది ఎవ్రీ ఫ్యామిలీ హ్యాస్ డిఫరెంట్ రెసిపీ అనమాట. లైక్ ఇక్కడ నేను మీకు చూపిస్తున్నాను 360 degrees మనం దీన్ని టర్న్ చేసుకోవచ్చు. చాలా కెటల్స్లో అది రాదనమాట. బట్ దీంట్లో ఏంటి మనం హ్యాపీగా టర్న్ చేసుకోవచ్చు అనమాట. వాటర్ బాయిల్ అయిపోయిన తర్వాత తీసి అందులో మ్యాగీ వేసేస్తాము. లాస్ట్లో నేను కొద్దిగా చీజ్ యాడ్ చేసి ఫినిష్ చేస్తాను ఈ రెసిపీని. ఈ విధంగా మనం మ్యాగీ చేసుకోవచ్చు, ఉప్మా చేసుకోవచ్చు, వెజిటేబుల్స్ ఏమైనా బాయిల్ చేయాలి అనుకుంటే బాయిల్ చేసుకోవచ్చు, కొద్దిగా క్వాంటిటీస్లో కర్రీలు చేసుకోవచ్చు. ఇందులో మనం ఏ పుళ్ళు ఇలాంటివి చేసుకోలేమండి. మనం బాయిలింగ్ కైండ్ ఆఫ్ థింగ్స్ అన్నవి చేసుకోగలుగుతాము. సో ఇందులో దుంపలు ఎప్పుడు చేసుకోవచ్చా, బెండకాయలు ఎప్పుడు చేసుకోవచ్చా అంటే నో, అలాంటివి చేసుకోలేము. ఇట్స్ జస్ట్ మనం మీద స్టీమర్లోని మోమోస్ స్టీమ్ చేసుకోవచ్చు. ఇంకా రకరకాల చట్నీలు ఇలాంటివన్నీ కూడా మనము ఇందులో కుక్ చేసుకోవచ్చు అనమాట. తర్వాత మూసి పెట్టేద్దాం. జస్ట్ 3 to 4 minutesలోని మన మ్యాగీ అన్నది ఆల్మోస్ట్ డన్. ఫైనల్గా ఒక చీజ్ స్లైస్ వేసేసి మనము దీన్ని ఒక సర్వింగ్ బౌల్లో వేసి సర్వ్ చేసుకుందాం. చాలామంది పేరెంట్స్ ఏంటి అంటే పిల్లలకి గ్యాస్ ఇవ్వడానికి ఎక్కువ మంది ఇష్టపడరు, గ్యాస్ భయమేస్తుంది అని చెప్పి. అలాంటి వాళ్ళు కూడా మీరు యూజ్ చేయొచ్చు. పిల్లలంటే మరి చిన్న పిల్లలు కాదండి, ఒక 7th 8th చదువుతుండి నాలెడ్జ్ ఉన్న వాళ్ళు, అంటే వాళ్ళు హ్యాండిల్ చేయగలరు అనుకునే వాళ్ళకి. సో ఇది వచ్చేసి నేను నెక్స్ట్ ఒక పొటాటో కర్రీ చేస్తున్నాను. అది నా ఒక్కదాని కోసం. కొంచెం ఆ రోజు బ్రెడ్ శాండ్విచ్ తిందాం అనుకున్నాం. బ్రెడ్ తినడానికి నాకు మనసు ఒప్పలేదు. సో నేను కొంచెం కర్రీ చేసుకుంటున్నాను అనమాట. మన కెటల్ తీసుకున్న దాన్ని కొద్దిగా ఒక స్పూన్ నూనె వేసాను, అంత స్పూన్ కన్నా ఎక్కువ కూడా లేదు. అందులో కొద్దిగా జీలకర్ర యాడ్ చేశాను. తర్వాత అందులో కొంచెం టమాటోలు యాడ్ చేశాను. ఒక 4-5 గింజలు ఆవాలు కూడా వేసినట్టున్నాను. దాని తర్వాత దాంట్లోని టమాటోలు యాడ్ చేసుకుంటా. దీంట్లో నేను ఇంకొకటి అబ్జర్వ్ చేశాను, స్టీల్వి పెట్టకండి. స్టీల్వి పెడితే బాగా అనిపించట్లేదు. వుడ్ కానీ సిలికాన్ కానీ పెట్టుకోండి, విచ్ ఇస్ వెరీ కంఫర్టబుల్. ఇవి నేను యూస్ చేశాను. మనం ఒక డే మొత్తాన్ని వంట మొత్తం హ్యాపీగా మన ఈ బుజ్జి కెటల్లోని చేసుకోవచ్చు అనమాట. దీనికి లింక్ అనేది కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. మీరు కావాలి అనుకుంటే చెక్ చేయండి. నేను కూడా అమెజాన్ నుంచే తీసుకున్నానండి, నథింగ్ లైక్ ఎక్కడి నుంచో కాదు, అమెజాన్ నుంచే తీసుకున్నాను. మీరు కావాలి అనుకుంటే అమెజాన్లో పర్చేజ్ చేయొచ్చు. నాకు చాలా నచ్చింది. ఇది 1.2 liters డబల్ లేయర్డ్ బాడీ ఉంది. అండ్ బ్యూటిఫుల్ కలర్ కూడా ఉంది కదా, మన కిచెన్ అందాన్ని ఇంకొంచెం పెంచుతుంది అనమాట ఈ బ్యూటిఫుల్ కలర్స్. అది ఒక మంచి మింట్ గ్రీన్ కలర్. అండ్ 2 years వారంటీ కూడా ఉంది. డోంట్ ఫర్గెట్ దట్. మనం అమెజాన్లో పర్చేస్ చేస్తున్నప్పుడు అడుగుతుంది మీకు వారంటీ కావాలా, స్కిప్ చేస్తారా అనేసి. సో మీరు అది కూడా చేసుకోవచ్చు. దీంట్లో లోపల ఒక కార్డ్ కూడా వస్తుంది, దాన్ని స్కాన్ చేసి కూడా మీరు వారంటీ అనేది తీసుకోవచ్చు అనమాట. 1లో పెట్టుకుని మ్యాక్సిమం చేయడానికి ట్రై చేయండి. 2లో అంటే మీరు అక్కడే ఉన్నట్టయితే అప్పుడే చేసుకోండి. 2లో చేసినప్పుడు ఏంటి చాలా ఫాస్ట్గా కుకింగ్ అనేది అయిపోతుంది. మీరు వదిలిసి వెళ్ళిపోకూడదు. సో అక్కడే ఉంటారు మీరు కిచెన్లోనే అనుకుంటే మీరు 2లో కూడా పెట్టి చేసుకోవచ్చు అనమాట. పొటాటోస్ అన్నీ ఆల్మోస్ట్ డన్. లాస్ట్కి కొద్దిగా కొత్తిమీర యాడ్ చేసి మన ఈ పొటాటో ఆలు కర్రీ అన్నది మనది రెడీ అయిపోతుంది అనమాట. మంచిగా ఒక శాండ్విచ్ చేసుకున్నాను, శాండ్విచ్ కాదు జస్ట్ బటర్ వేసుకుని గ్రిల్ చేసుకున్నాను బ్రెడ్ని. దాంట్లోని ఈ కర్రీ, తర్వాత కొద్దిగా మన ఆలు బుర్జియా వేసుకున్నా. ఎనీథింగ్ లిటిల్ క్రిస్పీ థింగ్స్ మేక్స్ యమ్మీ అనమాట. నేను ఈరోజు ఏం తినాలా అని ఆలోచిస్తున్న టైంలో ఈ కెటల్ చూసి నాకు ఇది చేయాలనిపించింది. సో ఇది నేను చేసుకుని నేను హ్యాపీగా తినానమాట. అండ్ కొద్దిగా క్రిస్పీ ఉంటే ఏదైనా బాగుంటుంది. ఓకేనా, మరో వీడియోతో మళ్ళీ రేపు కలుస్తానండి. అప్పటి వరకు టాటా, బాయ్ బాయ్.